เฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา ได้รับเมตตาจากตางท่านอาจารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีวิทยุคลื่นวิทยุสีขาวเพื่อจาวประชา และต้านผู้อำนวยการสถานีวิทยุในเครือข่าย อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุในเครือข่าย ตลอดจ๋นวิทยุชุมชนทุกๆ สถานี ตี้ได้ร่วมในก๋านเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธาในเวลานี้ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กเฟซไลฟ์ ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียดของวัดฝายหิน และของวัดปากตางเจริญ ในคลื่นของวิทยุสีขาว ตลอดจ๋นเฟซบุ๊กของญาติโยมศรัทธานาบุญ ตี้ได้ปากั๋นกดแชร์ กดไลก์ ในเวลานี้ตางหน้าเฟซบุ๊ก ขอถวายก๋านต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ตุ๊ปี้แดน แล้วก็ตางฝ่ายญาติโยมต๋อนนี้ก็มีปี้เหมย ชูศรี บัวใส คุณโยมอัญชลี คำกิติ ปี้หมอมัทนา อำพันธ์ ตี้ก่ำลังเข้ามาติดต๋ามฮับชมตางเฟซบุ๊กเฟซไลฟ์ วันนี้เป๋นวันพิเศษก็คือวันพุธ หรือวันปุ๊ด ตางสถานีเฮาได้ลิงก์สัญญาณกั๋นไปทั่วภาคเหนือ โดยเมตตาของต้านเจ้า แล้วก็ต้านผู้อำนวยก๋านสถานีวิทยุในเครือข่ายวิทยุสีขาว ดังตี้ได้อนุโมทนาประกาศไป ก็ขอกราบขอบพระคุณอนุโมทนากับต้านผู้อำนวยก๋านทุกๆ สถานีตี้ได้เมตตาถวายเวลาหื้อกับรายก๋าน และโดยเฉพาะต้านเจ้า อาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านได้มอบถวายเวลาในวันปุ๊ดและวันเสาร์ หื้อกับตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน วันนี้ก็ได้นำเอารายก๋านมาปบมาปะ แล้วก็ขออนุญาตวันนี้เอาเป๋นบรรยายเหียสักวันเนาะ ฮู้จ๋าภาษาธรรมะแบบบรรยาย ก่ำลังเซาะทำเรื่องทำข่าว เพราะว่าตี้เตสน์จบลงไป ก๋ำพร้าหมาดำก็จบไปละ ในส่วนของคลื่นสีขาวเฮา แล้วก็จะได้สลับกับก๋านนำข้อคิดเรื่องราวต่างๆ มาอู้มาจ๋าฝากฝังกับญาติโยมศรัทธา วันนี้จะได้บรรยายธรรมเกี่ยวกับสังขารธรรมของเฮาเนี่ย ก็คือเรื่องของสิ่งตี้มันบ่เตี้ยง ตี้มันเกิดขึ้นในร่างกาย ในต๋นตั๋ว ในโลกเฮานี้ ว่ามีอะหยังพ่อง ก็น้อมเอิ้นเจิญจวนศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้สดับฮับฟังแล้ว ต๊ายรายก๋านก็จะได้มาอู้มาจ๋านานาสาระ ตั๊กตายกั๋นหน้าไมค์ ดังตี้เฮาได้ปฏิบัติกั๋นเนาะ ญาติโยมตี้ฟังอยู่ ตี้ดูตี้ชมอยู่ตางเฟซบุ๊กเฟซไลฟ์ เมตตาได้กดแชร์ กดไลค์ เผยแผ่นำธรรมกำสอนตวยกั๋นเนาะ นิ้วน้อยๆ ของต้านกดเข้าไปตี้กำว่าแชร์ ก็จะเป๋นก๋านเผยแผ่นำธรรมสู่กลุ่มเปื้อนฝูงของเฮาได้ฮับฟังกั๋นอย่างทั่วถึง โอกาสบัดนี้เจิญทุกท่านฟังพระธรรมเตสนาแบบบรรยายปื้นเมืองก่อนเนาะ แล้วก็ต๊ายรายก๋านค่อยมาอู้มาเอ่ยกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วัตตะ สังขารา อุปาทะวะยะธัมมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโขติ ขอความผาสุกความเจริญในศีลในธรรม จุ่งบังเกิดมีกับสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน โอกาสต่อไปนี้เป๋นกาละสมัยกาล อันเปิงควรตี้เฮาต้านตังหลาย หลังจากตี้ตื่นเจ๊าจะได้เริ่มประกอบพิธี จะได้เริ่มประกอบกิจต่างๆ วันนี้ก็ขอนำธรรมะแบบบรรยาย ฝากฝังเป๋นข้อคิด ฝากฝังเตื๋อนจิตเตื๋อนใจ๋ หื้อกับสาธุชนญาติโยมตังหลาย เพื่อตี้จะได้นำไปเป๋นข้อคิด นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ญาติโยมตังหลาย จีวิตของคนเฮาเกิดมาแล้วเป๋นไปต๋ามกฎแห่งสังขารตังหลาย ตี้เปิ้นกล่าวว่าสังขารนั้นมันเป๋นของบ่เตี้ยง สังขารก็คือกฎแห่งธรรมชาติ บ่มีใผผู้ใดตี้จะฝืนมันได้ เมื่อมีเกิดขึ้นแล้ว ก็ในเบื้องต้นก็ย่อมตี้จะแปรปรวนไปในท่ามกลาง แล้วก็มีความแตกดับสลายไปในตี้สุด ยกตั๋วอย่างเช่น คนเฮานี้เมื่อเกิดมาแล้ว ก็ย่อมตี้จะแปรเปลี่ยนไปต๋ามกาลเวลา ต๋ามวัย ซึ่งแต่ละกาลแต่ละวัยเปิ้นจะแบ่งออกเป๋นสามวัย นั่นก็คือปฐมวัย มัชฌิมวัย และปัจฉิมวัย ฐมวัยนั้นก็คือวัยตั้งแต่แรกเกิด เป๋นต้นไปจ๋นเถิงวัยหนุ่มวัยสาว แล้วก็เข้าสู่มัชฌิมวัย ก็คือวัยกลางคน อยู่ระหว่างกึ่งกลาง จากวัยหนุ่มสาวกับวัยชรา ถัดจากนั้นไปก็จะเป๋นปัจฉิมวัย คือวัยเฒ่าชะแลแก่ชรา ต้านตังหลาย ในแต่ละวัย ร่างก๋ายจิตใจ๋เฮาก็จะมีความเปลี่ยนแปรผันไป ดังเฮาเกยได้ยินกำโบร่ำโบราณ ล้านนาเฮาเปิ้นเปรียบเปรยไว้ว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย นั่นหมายความว่าคนเฮาเมื่อเกิดมาแล้วในปฐมวัยนั้น เฮาบ่ก้อยตี้จะฮู้ฮ้อน บ่ก้อยตี้จะฮู้หนาว เพราะเป๋นวัยตี้แข็งแรง ก่ำลังเจริญวัยขึ้นใหญ่ วัยนี้จะมีแต่ความมัวเมา จะเอาแต่เล่นแต่หนัว เอาแต่ม่วนแต่กิ๋น ยังบ่ฮู้จักกึ๊ด ฮู้จักอ่าน เถิงปัจจุบันและอนาคต เปิ้นจึงมีกำเปรียบเปรยไว้ว่า 10 ปี๋อาบน้ำบ่หนาว ถัดต่อไป 20 ปี๋แอ่วสาวบ่ก้าย คนในวัยนี้เป๋นวัยหนุ่มวัยสาว เป๋นวัยตี้มีไฟแรงสูง มีจิตใจ๋ชอบม่วน ชอบแอ่ว ชอบกิ๋น ใค่ฮู้ใค่หันในสิ่งต่างๆ เปิ้นมีก๋านมีงานสนุกรื่นเริงตี้ไหน ก็ใค่ไปตี้หั้น ชอบสนุกเพลิดเพลิน แอ่วบ่เบื่อบ่ก้าย ฉะนั้นเปิ้นจึงกล่าวเป๋นกำเปรียบเปรยไว้ว่า 20 ปี๋แอ่วสาวบ่ก้าย ต่อไปถัดมานั้นก็คือ 30 ปี๋บ่หน่ายสงสาร ญาติโยมตังหลาย คนเฮาในวัยนี้เป๋นวัยคนใหญ่เต๋มตี้ บางคนก็อาจจะมีครอบครัว เป๋นวัยตี้มีกำกึ๊ดกำอ่าน เป๋นวัยตี้มีก๋ำลังแข็งแฮง ก๋ำลังตั้งเนื้อตั้งตั๋ว สร้างฐานะสร้างครอบครัว เป๋นวัยตี้ฮู้จักใค่ได้ใค่มี หันเปิ้นได้เปิ้นมีก็ใค่ได้ใค่มีตวยเปิ้น เป๋นวัยตี้ก๋ำลังม่วนในสงสาร เปิ้นจึงได้เปรียบเปรยกล่าวไว้ว่า 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า บุคคลในวัยนี้เป๋นวัยกลางคน เป๋นวัยตี้ก๋ำลังฮิ เป๋นวัยตี้ก๋ำลังหา มีก๋านมีงานตี้อันหยังก็จะฟั่งเยียะฟั่งทำเหีย รีบเร่งสร้างฐานะ หื้อครอบครัวได้อยู่ดีกิ๋นดี เป๋นวัยตี้มีกำกึ๊ด เป๋นวัยตี้มีก๋ำลังวังชาแข็งแรง เยียะก๋านทำงานบ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย เปิ้นจึงเปรียบเป๋นกำเปรียบเปรยไว้ว่า 40 ปี๋เยียะก๋านทำงานเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ กำบทนี้เป๋นกำเปรียบเปรยไว้ว่า คนเฮาในวัยนี้เถิงจะเป๋นวัยกลางคน เป๋นวัยตี้ก่ำลังจะเปลี่ยนผ่านเข้าสู่ในวัยปัจฉิมวัยก็ต๋าม แต่ก็ยังมีความสามารถตี้จะคิด ความสามารถตี้จะคิดอ่านทำก๋านทำงานต่างๆ ตี้เป๋นประโยชนะต่อครอบครัวและต่อส่วนรวม ตลอดเถิงประเทศชาติพระพุทธศาสนาได้ และก็ยังมีก๋ำลังศรัทธา มีไฟแฮงอยู่ ดังกำเปรียบเปรยเปิ้นว่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก กำว่าฟานโขกก็คือฟานฮ้องนั่นน่ะ 70 ปี๋บ่โหกเต๋มตั๋ว คนตึงสองวัยนี้ญาติโยมต้านตังหลาย เป๋นวัยตี้เปิ้นฮ้องว่าปัจฉิมวัย เป๋นกฎแห่งธรรมชาติ บ่ว่าคน บ่ว่าสัตว์ เมื่อมีเกิดขึ้นก็ย่อมตี้จะมีแก่ มีเจ็บ และมีต๋ายเป๋นธรรมดา ตี้เปิ้นฮ้อง เปิ้นเรียกว่าสังขาร ญาติโยมต้านตังหลาย ข้อนี้ถ้าจะถามว่าบางคนเกิดมามีอายุนักกว่านี้ ยังบ่เกยเจ็บ ยังบ่ไข้บ่เป๋นหยังสักเตื้อ อันนี้ก็จริงอยู่ มันเกี่ยวกั๋นเนื่องกั๋นอยู่หลายประก๋านต้านตังหลาย คือบางคนก็เปิ้นฮู้จักดูแลฮักษาสุขภาพ และก็จิตใจ๋หื้อดีอยู่เสมอ เจ้น ออกก๋ำลังก๋าย ฮู้จักพักผ่อนหื้อเป๋นเวลา หลีกเลี่ยงจากสิ่งเสพติดตังหลาย กิ๋นอาหารตี้มันมีประโยชนะต่อร่างก๋ายเป๋นต้น ส่วนจิตใจ๋ เปิ้นก็ฮู้จักข่มจิตข่มใจ๋ของตั๋วเก่า บ่หื้อมีความโขด บ่หื้อมีความโลภ บ่หื้อมีความหลง บ่มีความอิจฉาริษยา แป๋งใจ๋หื้อร่มๆ แป๋งใจ๋หื้อสบาย ทำจิตใจ๋หื้อผ่องใส จึงทำหื้อเปิ้นมีสุขภาพก๋าย สุขภาพใจ๋แข็งแรงดี แถมประก๋านนึ่ง คนตี้เปิ้นบ่ค่อยจะมีโรคภัยไข้เจ็บนั้น ก็สืบเนื่องมาจากเพราะกรรมพันธุ์ ในตางพระพุทธศาสนากล่าวไว้ว่าเป๋นแต่กรรมของใผของมัน แต่กู้คนย่อมจะหนีความแก่ความต๋ายไปบ่ป๊น 80 ปี๋ ไข้หัวเหมือนไห้ ต้านสาธุชนญาติโยมตังหลาย คนในวัยนี้เป๋นวัยเฒ่าชะแลแก่ชรา มีสรีระร่างก๋ายแตกต่างจากวัยหนุ่มวัยสาว เช่น ผมบนหัวตี้เกยดกดำ ก็จะกลับก๋ายเป๋นหงอกขาว หูตี้เกยได้ยินเสียงถนัดถนี ก็จะบ่ได้ยินชัดเจน บางเตื้อบางทีเปิ้นถามอย่างนึ่ง ตอบไปแหมอย่างนึ่ง บางครั้งก็ต้องถามซ้ำๆ ซากๆ หลายเตื้อหลายหน ต๋าตี้เกยแจ้งเกยใส ผ่อไก๋หันชัดแจ้งถี่ พออายุย่างเข้าสู่วัยชรา ต๋าก็มามัวบ่แจ้งบ่ใส ผิวพรรณวรรณะก็มาเหี่ยวมาย่นบ่ปุ้นดีผ่อ เขี้ยวฟันก็หักถอยหล่อนออกไปจากปาก ปากก็บุ๋มเบ้า เพราะฉะนั้นคนเฒ่าคนแก่วัยนี้ ลองสังเกตผ่อ เวลาตี้เปิ้นไข้หัว จะมีน้ำต๋าย้อยออกมาจากต๋า เหมือนกับเปิ้นไห้ เปิ้นจึงเปรียบเปรยไว้ว่า 80 ปี๋ ไข้หัวเหมือนไห้ 90 ปี๋ ไข้ก็ต๋าย บ่ไข้ก็ต๋าย ต้านสาธุชนญาติโยมตังหลาย คนในวัยนี้เป๋นวัยชรา เปิ้นจึงเปรียบคนวัยนี้ว่าเหมือนต้นไม้ใก้ฝั่ง มันจะโก้น มันจะล้มลงไปเมื่อใดก็ยังบ่ฮู้ เปิ้นจึงมีกำเปรียบเปรยไว้ว่า ไข้ก็ต๋าย บ่ไข้ก็ต๋าย ดังนี้เป๋นต้น ญาติโยมต้านตังหลาย ในเมื่อเฮาหนีความเฒ่าแก่ชรา และหนีโรคภัยไข้เจ็บกั๋นไปบ่ป๊น ก็ย่อมมีความต๋ายเป๋นธรรมดา ส่วนว่าจะต๋ายหนุ่มต๋ายเฒ่านั้น ก็ยังบ่มีใผตี้จะฮู้ได้ บางคนก็ต๋ายตั้งแต่อายุยังน้อย บางคนก็ต๋ายยามเมื่อเป๋นหนุ่มเป๋นสาว บางคนก็ต๋ายในวัยเฒ่าชะแลแก่ชรา บางคนก็ยังมีอายุเถิง 100 ปี๋ป๋ายไปก็ยังมี บางคนก็ต๋ายดี บางคนก็ต๋ายฮ้าย ดังกำเปิ้นว่า ต๋ายห่าต๋ายโหงหมู่นี้ ในตางพระพุทธศาสนาเปิ้นกล่าวไว้ว่า เป๋นแต่กรรม กรรมใผกรรมมันตี้ได้สร้างไว้มาแต่ก่อนหนหลังมา เพราะฉะนั้นต้านสาธุชนญาติโยมตังหลายได้ฟังแล้ว ก็ควรตี้จะรีบสร้างแต่กุศลคุณงามความดี คือสร้างบุญกุศล ฮักษาศีล ฟังธรรม เมตต๋า ภาวนา บำเพ็ญต๋นหื้อเป๋นประโยชน์ต่อส่วนรวมและสังคม เผื่อว่าเมื่อเฮา สิ้นจีวิตต๋ายจากโลกนี้ไป ก็จะได้บุญกุศลคือคุณงามความดีอันเป๋นทรัพย์ประเสริฐ ติดต๋ามติดตั๋วเฮาไปสู่ยังปรโลกไปหน้า หื้อได้อยู่ตี้ดีมีจั๊นฟ้าเมืองสวรรค์เป๋นต้น เหตุฉะนั้น ป้อออกแม่ออกศรัทธาต้านตังหลาย จะไปมัวผลัดวันประกั๋นพรุ่ง หื้อรีบทำคุณงามความดี เพราะเกิดมานั้นมีเวลาอันน้อย จะไปกึ๊ดว่าป่อยหื้อมีเวลา จะไปกึ๊ดว่า โอ้ จ้วงนี้ขอขยันขันแข็งเซาะเงินเซาะทองเหียก่อน เหมือนดังตี้เกยถามญาติโยมหลายท่านหลายคน ปลดเกษียณมาแล้วเปิ้นหื้อเปิงเวลาพัก ก็ยังบ่พักเตื้อ เขตั๋วเก่า เยียะก๋านเยียะงาน ขะเหมขะหมันไป สุดท้ายบ่ตันได้พักสักกำ ก่ำลังจะพัก โรคภัยไข้เจ็บก็มารุมเร้า เงินทองตี้เก็บไว้ก็เอาไปหื้อหมอหมด พอหมดเงินหมดทองก็ปิ๊ก บ่เหลือหยังสักอย่าง ฉะนั้นต้านตังหลาย หมั่นสร้างกุศลผลบุญเน่อ สร้างประโยชน์แก่สังคม แก่ส่วนรวม ถ้าเฮามามัวอ้างนั้นอ้างนี้ บางเตื้อบางทีอาจจะบ่ได้ทำ อาจจะบ่ได้สร้างความดีสักกำ เพราะอะหยัง เพราะอนิจจังเป๋นของบ่เตี้ยง บางเตื้อบางทีเฮาอาจจะต๋ายไปก่อน มันบ่แน่บ่นอน ทำความดีไว้ก่อนนั่นแหละเป๋นสิ่งตี้ดี เผื่อจีวิตของเฮาต๋ายด่วนฉับพลัน ก็ยังดีกว่าบ่ได้ทำบุญกุศลอะหยังไว้เลย เพราะนั้นญาติโยมต้านตังหลาย เมื่อเฮาฮู้เช่นนี้แล้ว เกิดมาผู้คนนั้นจะต้องมีความตุ๊กข์เหมือนกั๋น ทุกรูปทุกท่านทุกนาม บ่ว่าเป๋นคนยากดีมีจ๋นก็ต้องมีตุ๊กข์เหมือนกั๋น ดังตี้เปิ้นว่าในตั๋วตนของคนเฮานั้นมีแต่รังของเชื้อโรค นักหนาปาป้าน เพียงแต่ว่ามันยังบ่เกิดเตื้อ ต้านตังหลาย สังขารของเฮาตี้ปรุงแต่งขึ้นมาเป๋นตั๋วเป๋นตนเป๋นคนเฮาเนี่ย เกิดจากธาตุตังสี่ก็คือ ดิน น้ำ ลม ไฟ ย่อมมีก๋านเปลี่ยนแปลงเสื่อมสลาย แปรปรวนเปลี่ยนแปรผันไป ก็ เมื่อมีแก่ก็ต้องมีเจ็บ ย่อมมีตุ๊กข์เกิดขึ้น ดังตี้ได้ยกบาลีไว้ ญาติโยมตังหลาย ต้านตังหลายคงได้ยินอยู่เสมอ เวลาเฮาไปงานศพ ในขณะตี้พระเจ้าพระสงฆ์ พระเจ้าพระเณร เปิ้นสวดจักผ้าบังสุกุล เปิ้นจะกล่าวเป๋นภาษาบาลีว่า อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข ถ้าแปลเป๋นภาษาไทย เปิ้นก็กล่าวไว้ว่า สังขารตังหลาย มันบ่มั่นบ่เตี้ยง สังขารตังหลายนั้นมีเกิดขึ้นแล้วก็มีความเสื่อมและดับไป จะต้องมีความต๋ายเป๋นธรรมดา ญาติโยมต้านตังหลาย มนุษย์และสัตว์ทุกรูปทุกนาม บ่อาจตี้จะล่วงป๊นจากความต๋ายไปได้ แม้แต่สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ยังเข้าสู่พระนิพพาน ดังนั้นบัณฑิตตังหลาย ก็หื้อคนเฮาได้หมั่นกึ๊ดนึกเถิงความต๋ายไว้เสมอๆ ว่าความต๋ายนั้นบ่ใจ้เป๋นสิ่งน่ากั๋ว ดังกำพังเพยเปิ้นกล่าวไว้ว่า อันความต๋ายสบายนัก มันหักรักหักหลงในสงสาร บรรเทามืดมหันต์อันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ ฉะนั้นญาติโยมต้านตังหลายได้ฟังธรรมะนี้แล้ว หื้อหมั่นระลึกนึกเถิงความต๋ายไว้เสมอๆ จะได้เอาไว้เป๋นคติธรรมสอนใจ๋ ดังบาลีตี้เปิ้นกล่าวไว้ว่า อยัมปิ โข เม กาโย เอวังภาวี เอวังธัมโม มรณัง อนาติโต แปลเป๋นใจ๋ความว่าคนเฮานี้เมื่อเกิดมาแล้ว ก็มีสภาพเป๋นเช่นนี้ ก็บ่อาจจะล่วงป๊นจากความต๋ายไปได้ กันว่าเฮาต๋ายแล้วก็จะมีสภาพเหมือนดั่งศพตี้เฮาได้ฮู้ได้หันอยู่ ญาติโยมต้านตังหลาย จุ่งนำไปพินิจพิจารณาความต๋ายไว้เป๋นเนืองนิตย์ จะได้เอาเป๋นสะกิดเตื๋อนจิต บ่หื้อมีกิเลส บ่หื้อมีตัณหา ความโลภ ความโกรธ ความหลง ไปในตางตี้ชั่วตังหลายตังปวง ก็จะได้เบาบางและก็หมดสิ้นไปในตี้สุด ญาติโยมต้านตังหลาย ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งมีนักหนาปาปาน ฟังแล้วก็เก็บไปกึ๊ด เก็บไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน อย่างวันเนี้ยสิ่งตี้มันบ่เตี้ยง เฮาได้ฮู้ เฮาได้หัน แม้แต่ร่างก๋ายของเฮาเนี่ยมันต้องไปผ่อตี้ไหน มันก็เปลี่ยนไป เปลี่ยนแปลงไปต๋ามกาลเวลาทุกชั่ววินาที ดังนั้นขอหื้อเฮาต้านตังหลายได้นำไปกึ๊ด นำไปพิจารณา แล้วก็ได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ขอหื้อต้านตังหลายหมั่นสร้างกุศลคุณงามความดี บำเพ็งบารมีธรรมไว้ และก็สร้างบุญกุศล เพื่อจะได้เป๋นทรัพย์อันประเสริฐติดต๋ามต๋นตั๋วเฮาไปสู่โลกไปหน้า ในวันนี้ได้นำเอาธรรมะแบบบรรยายธรรม ในเรื่องสิ่งบ่เตี้ยงในสังขารธรรมมาบรรยาย แต่ในรายก๋านมรดกธรรมกำเมืองวันนี้ ก็หวังว่าคงจะเป๋นประโยชนะกับญาติโยมตังหลายบ่นักก็น้อย ในตี้สุดแห่งพระธรรมเตสนานี้ ก็ขอเอาคุณของพระศรีรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จงได้โปรดบันดาลอภิบาลหื้อกับป้อออกแม่ออกศรัทธา ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์ สามเณรผู้ฟังตังหลายทุกท่าน ขอหื้อมีความสุขความเจริญ ปราศจากเคราะห์อุบาทว์ โรคภัยไข้เจ็บ และสิ่งชั่วร้ายตังหลาย ขอหื้อทุกท่านได้มีอายุมั่นขวัญยืน หิปันมา หาปันได้ หื้ออยู่จุ่มเนื้อเย็นใจ๋ไปตลอดกาล ได้แสดงธรรมเตสนาหันบ่ปอสมควรแก่กาลเวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ วันนี้ก็ได้นำเอาพระธรรมเตสนาหรือว่าบรรยายธรรม สลับกับรายก๋านมรดกธรรมกำเมือง หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ก็ปอควรแก่เวลา เหลือใต้รายก๋านเฮาจะได้อู้จ๋า นำสาระเรื่องราวมาปบปะกับญาติโยมตังหลาย สิ่งบ่เตี้ยง ดังตี้ได้กล่าวไปเนาะ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก่าย นั่นคือความเปลี่ยนแปลงในร่างก๋ายของเฮา แม้แต่ตั๋วเก่าตุ๊ลุงก็เหมือนกั๋น ถามว่ามีโรคภัยไข้เจ็บหยังก็มี ก็อย่างบ่าเดี่ยวเนี่ยเปิ้นก่ำลังรณรงค์หื้อไปฉีดวัคซีนป้องกั๋น เพราะโลกเฮามันเปลี่ยนแปลงไป เมื่อก่อนมันบ่มี แม้แต่โรคภัยไข้เจ็บ มันก็มีก๋านปรับปรุงเปลี่ยนแปลง แต่ก่อนนี้ก็จะมีหื้อเหมื่อย มีไข้ มีหยังอย่าง บ่าเดี่ยวนี้มีสะปะโรค เฮาก็ต้องเป๋นไปต๋ามก๋านของมัน โตยมันหื้อตัน อย่างเปิ้นรณรงค์หื้อไปฉีดวัคซีนป้องกั๋นโรคโควิด ก็ไปฉีดเหีย อย่างของอาตมาภาพ ของเกล้ากระผม ของตุ๊ลุงเนี่ย ฉีดไปละ ครบเรียบร้อยสองเข็ม ซิโนแวค ถามว่ามันมีอาก๋านเป๋นจาใดพ่อง จะว่ามันหนักมันก็บ่หนัก มันก็มีอยู่พ่อง ผลข้างเคียง อย่างตะวานี่ ตะวาก็อยู่ๆ ต๋อนเจ๊าไปซื้อข้าวซื้อของ ว่าจะทำบุญหื้อป้อหื้อแม่ ครูบาอาจ๋ารย์ หลังจากนั้นปิ๊กมาภาคบ่าย ประมาณสักบ่าย 2 โมงเนี่ย ฮู้สึก เอ๊ะ เดินไปเดินมา เดินเตียวไปเตียวมา ผ่อศาลามันหยังมาเวียนๆ หัว เวียนๆ หัว เป๋นไข้อ้วกไข้ฮากอย่างฮู้ ก็มานอนพักผ่อน พักผ่อนไป ปะเต๊อะมาซ้ำวนๆ เวียนหัว ลุกสุมาเต๊อะ อ้วก ฉันยาผงแดงเข้าไป นอนพักต่อ แต่วานี้ตั้งแต่ 3-4 โมงอะ นอน ลวด บ่ได้ทำวัตร บ่ได้สรงน้ำสักอย่าง จ๋นกระทั่งงีบไปสักกำ ตื่นมาอาก๋านก็ดีขึ้น โทรศัพท์สั่งคนขับรถไว้ เตรียมพร้อมเน่อ ห้ามปิดโทรศัพท์เน่อ เผื่อมีอะหยังเกิดขึ้นฉุกเฉิน ถามว่าใผมานอนตวย มีใผนอน นอนคนเดียว ต๋ายคนเดียวเนี่ย จีวิตตุ๊หลวงนะ ลูกศิษย์ลูกหาไปไหน เขาก็อยู่ของเขาปู๊นน่ะกะ มันบ่อยู่ตวย อยู่คนเดียว ก็นึกเถิงเอาหลักของพุทธเจ้าว่า อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ มันจะต๋ายก็แล้วไป บ่ได้วิตกกังวลหยัง นอนคนเดียวพักผ่อนไป เตรียมน้ำไปเหีย ปิดห้อง โทรศัพท์วางไปเหีย ถ้ามันตันโทรฮ้องโชเฟอร์ก็ตัน มันบ่ตันมันจะเมือก็ต๋ามใจ๋ เจ๊านี้ลุกมา มันสดชื่น ก็สรงน้ำสรงท่าไหว้พระนบธรรม ก็มาเตสน์หื้อญาติโยมศรัทธาฟังได้อยู่ นั่นแสดงว่ายังบ่เมือเตื้อ อันเนี้ยญาติโยมตังหลาย ผลข้างเคียงต่างๆ มันก็มีพ่อง จะว่ามันบ่มี แต่วานี้ญาติโยมศรัทธาผู้เฒ่าผู้แก่ ผู้สูงวัย หมู่ 6 หมู่ 11 หรือว่าในตำบลป่าแดดนี่ ไปฉีดตี้โรงบาลแม่และเด็กกั๋นจ๊าดหลาย แต่ก็ยังบ่มีใผมีผลข้างเคียงหยังเตื้อ โรคภัยไข้เจ็บมันเกิดขึ้นได้ทุกเวลา บ่มีใผกึ๊ดอย่างตุ๊ลุงเนี่ย ก็มาวันไปซื้อครัวซื้อหยังอยู่ จู่ๆ บ่ายมามันเวียนหัว เดินก็เตียวไปไหนบ่ไหวละ นอนอย่างเดียว มันเป๋นวุ่นวันวุ่นวัน เนี่ยมันเกิดขึ้นได้ตลอดเวลา พร้อมตี้จะเอาเฮาไปตลอดเวลา เพราะฉะนั้นจะต้องมีสติ ก๋ำกับต๋นก๋ำกับตั๋ว เมื่อมีลมหายใจ๋ ก็สร้างกุศลคุณงามความดีไป เมื่อมันจะจากไป เฮาก็ไปแบบสงบ บ่ต้องห่วงหาอาทรอะหยังเน่อ ดังนั้นญาติโยมตังหลาย เนี่ยสิ่งตี้มันบ่เตี้ยง มีหยังเป๋นของเฮา บ่จีรังยั่งยืนหยังสักอย่าง อย่างเกยอู้กับต้านหลายๆ ต้าน ญาติโยมลูกศิษย์ลูกหาเปิ้นมาเนี่ย บางเตื้อก็อายุใก้จะเกษียณละ หรือบางต้านก็เกษียณละ บ่ยางเตื้อก๋านงาน ขะเมขะมันเอาติ๊กๆ นะ เนี่ยเตือนตลอดระวังเน่อ แล้วมันจะเอาเฮาไปหมดอะ บางพ่องอายุ 60 เงินตี้เก็บไว้ก็มีปอก๋าน บ่ยางเตื้อ เอาแหมน้อยมาเยียะได้อยู่ ไปจ๋นเถิง 70 พอ 70 ปุ๊บ เอาแล้ว มันเริ่มถามมาออดๆ แอดๆ เข้าโฮงยา สตางค์ตี้เก็บไว้ไปไหน ก้าหยูกก้ายาก้าหยังหมด บ่ตันได้ไปกิ๋นไปตาน บ่ตันได้ไปหั้นไปนี่ไปแอ่วหยังเปิ้น บ่ตันได้เสวยสุขสักกำ โรคภัยไข้เจ็บเข้ามารุมเร้า เอาเข้า เอาเข้า เงินทองเงินคำกำเกื้อตี้เก็บไว้ เอาไปยาตั๋วหมด บางเตื้อเงินปอหมด ไปตางใดเตื้อ นอนขะแมบขะแมบ อันเนี้ยฝากไว้เน่อ กิ๋นจ้างกิ๋น ตานจ้างตาน ดูแลตั๋วเก่าพ่อง ทะนุถนอมพ่อง เพราะร่างก๋ายเฮาบ่ใจ้เหมือนเครื่องยนต์ แม้แต่เครื่องยนต์เปิ้นยังพัก จะไปอ้างว่ามีแฮงอยู่ เยียะติ๊กๆ อย่างเกยอันถามหื้อผ่อน่ะ เปิ้นฮ้องว่าหยัง บ้านเฮาต้านตังหลาย บ้านเฮาเนี่ย มีอยู่สามบ้าน บ้านหลังตี้นึ่งก็คือต๊อง ต๊องของแม่เฮาเนี่ย ตี้ได้อยู่ตวย 9 เดือน อันเนี้ยบ้านหลังแรก ตี้เฮามาจุติ เกิดออกต๊องป้อต๊องแม่มา บ้านหลังปัจจุบันนี้ ก็คือในโลกมนุษย์เนี่ย ตี้มีธาตุตังสี่ ดิน น้ำ ลม ไฟ ผสมจุมนุม แก่งแย่งชิงดีกั๋นเนี่ย อย่างตี้บอกไป มีใผได้ไปตวยสักคน สุดท้ายก็ต้องไปสู่บ้านหลังสุดท้าย ใค่ไปก็จ้าง บ่ใค่ไปก็จ้าง ต้องไป นั่นก็คือเมรุเผาศพ หรือสุสานป่าจ๊า บ่ว่าจะอยู่ในฐานะใด เพศใด วัยใด ตุ๊เจ้าพระนาย ยาจก วณิพก ขอตาน เศรษฐี มหาเศรษฐี มีเงินร้อยล้าน ปันล้านก็ต้องไป เนี่ย มีสามหลังเนี่ยบ้านเฮา แบ่งชั่วแบ่งครั้งหื้อมันถูกต้องเนาะ ดังนั้นฝากไว้เป๋นข้อคิดกับญาติโยมในวันนี้ตวย หวังว่าวันนี้ได้บรรยายพิเศษในเรื่องของธรรมะแบบพื้นเมือง แล้วก็นำข้อคิดต่างๆ มาอู้มาจ๋าหื้อกับศรัทธานาบุญเฮา ก็ปอควรแก่เวลาเนาะ ก็เดี๋ยวเหลือเวลาแถมหน่อย เฮาจะได้อู้จ๋าประสานามัยกั๋น ดังตี้ได้ปฏิบัติมา ก่อนตี้จะได้อู้จ๋าประสานามัย ก็ขออนุโมทนาขอบคุณในทานน้ำจิตน้ำใจ๋ของญาติโยม ผู้สร้างบุญสร้างตางสู่สรวงสวรรค์ไปหน้า ต๋ามตี้ตางวัดวังสิงห์คำได้ประชาสัมพันธ์เจิญจวนสาธุชนญาติโยม เศรษฐีใจ๋บุญ นายทุนใจ๋ดี อุบาสกอุบาสิกา มหารัตนเกี้ยวตังหลาย ได้ร่วมกั๋นสร้างฝากบุญไว้ในพระพุทธศาสนา ต๋ามโครงก๋านบูรณปฏิสังขรณ์ปิดทอง องค์หลวงป้อพระเจ้าตันใจ๋ แล้วก็สารูปของต้านครูบาเจ้าศรีวิชัย สิริวิจโย ต๋นบุญของล้านนา ต๋นบุญของสยามประเทศเฮา สารูปของหลวงป้อพระมงคลเทพมุนี หลวงป้อสด สารูปของสมเด็จพุฒาจารย์โต พรหมรังสี สารูปของหลวงปู่ทวด พระอริยสงฆ์เจ้า โดยจะปิดทอง 100% เปื้อหื้อเป๋นตี้กราบไหว้สักการะปู๋จาญาติโยมตังหลาย และโครงก๋านบูรณปฏิสังขรณ์ หุ้มตองจังโก๋ พระธาตุเจ้าเจดีย์ ทาสี ปิดทองยอดฉัตรทั้งหมด เปื้อถวายไว้ในบวรพุทธศาสนา ตุ๊ลุงได้ประกาศเจิญจวนศรัทธาเฮา โดยก๋านนี้ก็มีเจ้าภาพเจ้าศรัทธาเก๊า เป๋นเก๊าเป๋นประธานหื้อ ก็คือคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาวัดวังสิงห์คำ เป๋นเก๊าเป๋นก๋านหื้อ ตั้งแต่เริ่มแรกมา 600,000 กว่าบาท เกือบจะ 700,000 แล้วก็มีคุณโยมปฏิภาณจากกรุงเทพฯ โยมแม่ชีและศรัทธาญาติโยมเฮาเจ้าข้าตังหลายร่วมกั๋น ก๋านดำเนินงานก็ไปเรื่อยๆ ในส่วนของปิดทองก็ใก้จะเสร็จ ในส่วนของก๋านหุ้มทองจังโก๋ หุ้มเสร็จแล้วก็จะเริ่มขัดแต่งปิดทองเป๋นต้นไป ก็จึงบอก จึงนำเอาบุญกุศลเนาะ มาแจ้งหื้อญาติโยมตังหลาย ทั้งจากวิทยุ จากเฟซบุ๊ก เผื่อต้านตังหลายกึ๊ดใจ๋ได้ใค่ใจ๋ตัน ใค่สร้างบุญกุศลไว้ ขอขอบคุณอนุโมทนาบุญกับญาติโยมตี้ได้รับเป๋นเจ้าภาพ ฉัตรบริวารและสัปปทน มุมพระธาตุเจ้าเจดีย์ ก็มีโยมแม่จันดี วิสุทธินันท์ นึ่งตั๋ว โยมแม่ปราณี พยัคฆไคหพล นึ่งตั๋ว ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล นึ่งตั๋ว ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง นึ่งตั๋ว ป้อสุธรรม แม่สมศรี ฟองเป็ง บ้านต้นลุง แม่แตง นึ่งตั๋ว โยมประเสริฐ โยมวรรณา ชำริด นึ่งตั๋ว โยมแม่ดาหวัน คำวัง นึ่งตั๋ว และโยมปี้บัวคำ สะคำวัง นึ่งตั๋ว เป๋นฉัตรบริวาร สัปปทนบริวารพระธาตุเจ้าเจดีย์ แปดตั๋ว ก็มีเจ้าภาพครบไปเรียบร้อย ในต๋อนนี้ก็เจิญจวนญาติโยมตังหลาย เฮาได้ร่วมกั๋นเป๋นเจ้าภาพบริจาคทองคำ เปื้อตี้เฮาจะทำเป๋นยอดฉัตรเจดีย์ ต๋อนนี้ได้ 3 บาทป๋าย ยังนิ่งอยู่ตี้ 3 บาทป๋ายอยู่ ก็พยายามจะดันขึ้นไป หื้อมันได้สัก 5 บาทหรือ 9 บาท ถ้า 5 บาทก็เปรียบเสมือนพระเจ้าห้าพระองค์ อันนี้เป๋นต้น ใผจะฮ่วมบุญกุศลก็เจริญปอนเจิญเนาะ ต๋อนนี้ทองคำก็เริ่มลดลงละ ลดราคาลงละ ใผจะฮับเป๋นวิน จะฮับเป๋นกรัม เป๋นสลึง เป๋นบาท หรือต๋ามเจตนาศรัทธาก็ได้เนาะ เอาละ จะได้เปิดหน้าไมค์อู้จ๋ากั๋นในต๋อนนี้ ฟังอยู่ตี้ไหนตางใด ตั้งแต่จังหวัดน่านเป๋นต้นเนาะ ใผฟังอยู่ตี้ไหนตางใดจะอู้จะจ๋ากับตุ๊ลุง หรือมีเจตนาใค่ร่วมบุญกุศลกับตุ๊ลุง ก็ขอเจริญปอน อ้ายเบี้ยวนี่ใผตึงบ่ตันมันเนาะ เอ้า ว่าจาใดพี่เบี้ยวจ๋า ครับ ฟังอยู่นะครับ ครับผม ครับ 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 สาธุ อนุโมทนาเป๋นอย่างสูงยิ่งครับ ยังบ่ตันได้บอกเบอร์เด้อ อ้ายเบี้ยวปุ๊บ เอา สายต่อไปเข้ามา เออ แม่เลี้ยง แม่เลี้ยงสู้อ้ายเบี้ยวบ่ได้ละ อ้ายเบี้ยวก๋ำโทรศัพท์กอดตั้งแต่คืนละ เงอะ มันกอดบ่หันคืนฮู้ละ เป๋นก๋ำลังใจ๋ สาธุ วันตี้ทำนี่นะ เป๋นคติสอนใจ๋เนาะ เออ โอ้ คติสอนใจ๋ จะดีขึ้นหน้า มันก็เจ็บเป๋นหยังก็ขอหื้อหอบหื้อหายไวๆ เด้อ บุญปกปักฮักษาเด้อ โทรมาเป๋นก๋ำลังใจ๋หื้อเด้อ สาธุ สาธุ อนุโมทนา พระเจ้าแก้วสามประก๋านปกคุ้มว่าอัน ขอหื้ออัน ต้านปกปักฮักษาต้าน หื้อต้านปลอดปลอดภัยเด้อ โอ้ เป๋น สาธุ สาธุ อนุโมทนา เจ้า เจ้า อ้าว เจริญปอน ครับ ขอไหว้สาครับ ต้านพระครู เออ ลักเอาหยังโลภโกรธหลงนี่ ตึงได้ ตึงได้สักอันละเนาะ นั่นน่ะ นั่นน่ะ กิเลสตัณหา โลภก็บ่ดี หลงก็บ่ดีเนาะ เออ พอมัชฌิมาปฏิปทา ทางสายกลาง จะไปโลภไปหลงนักละไปก็บ่ดี ดี แต่เปื้อมันนักกว่าเฮา เฮาต้องข่มมันได้ ครับ สาธุนะปอเน่อ ครับ เจริญปอน ครับ ป้อบุญธรรม เจริญปอน ป้อเลี้ยง ฮัลโหล เออ หลุดไปละ เจ้า ค่ำมาใหม่ ป้อเลี้ยงหลุดไปละ อ้าว เจริญปอน จากดอยสะแกงนะเจ้า เออ ดอยสะแกง นอนสะแกงตึงวัน เจ้า เออ จะฮอมทองตวยก็มาฮอมไปเน่อ เดี๋ยวถ้าครบแล้วจะปิดแล้วนะ เจ้า เจ้า ถ้าครบแล้วปิดแล้ว เออ ข้าเจ้าขอฮอมสัก 10 บาทเนี่ยก็ตึงบ่เอาละ ตึกไหนก็ตึกหั้น ต๋ามสัจจะวาจา สัจจะสัจจัง อธิฏฐามิ เจ้า สาธุเน่อ เจ้า ดอยสะแกง นอนสะแกงตึงวัน อ้าว เจริญปอน ฮัลโหล อ้าว เข้ามาใหม่ เคลียร์พื้นที่ อ้าว ว่างแล้วเน่อ เข้ามาใหม่ 0817836540 ในเฟซบุ๊กต๋อนนี้ ปี้อ้ายสุนทร วงศ์ปัน ป้อเลี้ยงใหญ่ เข้าใจ๋เน่อ เอาทองมาฮ่วมกั๋นเหียเน่อ ป้อเลี้ยงสุนทร ถ้ามันมาได้หมดเวลาแล้วมันได้แล้วนะ โอ้ เสียดาย บ่ได้ฮอม อันทองคำใส่ฉัตรธาตุสักกำนะ อ้าว 0817836540 ใจ๋เน่อ เหลือเวลาแถม 5 นาที จะหมดเวลา วันนี้ทีแรกจะบ่ลุกแล้วนะ อย่างตี้บอกไปตะเกียะ มึงบัง มึงบัง ลุกมาสรงน้ำ กึ๊ดฮอดว่า เออ วันนี้วันปุ๊ด ป้องลิงก์สัญญาณไปไก๋ เฮาคนเดียวนี่บ่เป๋นหยัง ศรัทธาฟังกั๋นหลาย ใผจะหื้อก๋ำลังใจ๋ก็โทรเข้ามา ร่วมกั๋นในเจ๊าวันนี้เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ก็ว่าแหละ ว่าหยังอะ ไหว้สาเจ้าว่าใดอะ เออ ถ้าวันตี้ 25 เนี่ยจะไปอะ 25 ไหน ฮะ เออ จวนเขามาแว่ ตวยฮอมตวยเจ้า 25 ไหน 25 เดือนหน้าเจ้า เออ ไปตี้ไหนก่อ ไปอันวัดศรีสองเมือง ตี้เปิ้นไปตวยพระครูบรรยงอะ อ๋อ พระธาตุศรีสองเมืองพวกอะ เจ้า อ๋อ เออ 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 อนุโมทนาเน่อแม่เน่อ จวนกั๋นมาฮ่วมบุญตวย เจ้า สาธุ สาธุเน่อ เจ้า เจริญปอน แม่หยังก่อเนี่ย แม่จันทร์ฟอง วัดน้ำต้นเจ้า อ๋อ แม่จันทร์ฟอง วัดน้ำต้น สาธุเน่อแม่เน่อ เจ้า เจริญปอน เจ้า วันตี้ 25 เปิ้นมีงานตี้ปู๊นกา เจ้า เจียงฮายอะ เจ้า อ๋อ อันนี้ศรีสองเมืองนั่นนะ เจ้า เออ เออ บ่ได้ยินจ๋านว่า บ่ได้ติดต๋ามไปเต๊อะ ลืมไป เจ้า สาธุเน่อ เจ้า เออ ลวดประกาศเน่อ วันตี้ 25 ใผจะไปฮ่วมบุญกุศลตวย เครือข่ายคลื่นวิทยุสีขาว เปิ้นจะสร้างศาลา สร้างพระธาตุศรีสองเมือง ระหว่างเขตติดต่อเจียงใหม่ เจียงฮาย อันนี้ตางคลื่นสีขาวเฮาไปจ้วยกั๋นหลาย เจริญปอน ไหว้สาครับตุ๊ลุง เออ เจริญปอน จากไหนเอ่ย จากแม่ปูคา เอาว่าใด ฟังอยู่เน่อ วันนี้เข้าใจ๋ดีเนาะ วันเนี้ย ธรรม เนี่ย สาธุ อนุโมทนาเน่อ ครับผม ว่างก็มาจ้วยกั๋นสร้างทองคำ เอาทองคำมาฮอมกั๋นเน่อ แป๋งยอดเจดีย์พระธาตุ อ้าว เจริญปอน สายต่อไป ไหว้สาหลวงป้อครับ ครับผม ครับ สวัสดีครับ จากตี้ไหนเอ่ย เวียงป่าเป้า เวียงป่าเป้า เจียงฮายเนาะ ตี้ไหนก็เวียงป่าเป้าครับ สาธุเน่อ ใก้ๆ หั้นวันตี้ 25 มาฮ่วมบุญกุศลตวยอาจ๋ารย์เขาเน่อ ตี้ว่าอันหยังพระธาตุศรีสองเมืองอะ นั่นมาเที่ยวแหละ ถ้าแม่นนะ ได้ยินวันตี้ 25 เดือนนี้บ่เดือนหน้าบ่แน่ใจ๋ ครับ ครับ สาธุเน่อ เจริญปอนเน่อ ครับ ครับ อ้าว เจริญปอน สายต่อไป ไหว้สาตุ๊ลุงครับ มาแล้วจากน่าน ครับ ติดต๋ามรับฟังประจ๋ำชัดเจนดีครับเนาะ จวนเมืองน่านมาจ้วยกั๋นสร้างอันยอดฉัตรเจดีย์ตวยตุ๊ลุงเน่อ ครับ ได้สักบาทก็ดีตังน่านน่ะ ครับ อัน ครับ ไปทางไปรษณีย์ได้ก่อครับ ได้หมดอะ เอาซื้อคำซื้อทองแถวบ้าน ส่งไปรษณีย์หื้อมาก็ได้ ครับ แพ็คดีๆ ครับ ของป้อหนาน ของป้อหนานประเสริฐแถวบ้าน ของหมู่นั้นแถวบ้านเน่อ สัก 9 บาทก็ได้ ครับ 9 บาททองคำนะ ครับ สาธุ อนุโมทนาเน่อ ป้อหนานเน่อ ครับ สาธุ เจริญปอน สาธุ ป้อหนานประเสริฐจากจังหวัดน่าน เจริญปอน ฮัลโหล ฮัลโหล โหล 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 ดับปิ้ง เอาเคลียร์ก่อนเนาะ 0817836540 ตะกี้ของป้อเลี้ยงเข้ามา มันหลุด อ้าว ว่างละ เข้ามาใหม่เน่อ ของป้อเลี้ยงธนวัฒน์ สายหลุดไป 0817836540 เอา เด็กหญิงจันทร์คำก็ใค่อู้ตวยเปิ้น เอา ว่าจาใด จะฮอมทองกี่บาท วันนี้ถูกใจ๋ดีเจ้า อันละถูกใจ๋ ตึงวันบ่ถูกใจ๋แหละ นี่ใหญ่ ใค่หัวแฮ่ๆๆๆ เอา สาธุ อนุโมทนา เอาละ สาธุเน่อ วันนี้ถูกใจ๋อี้ลอ เด็กหญิงจันทร์คำ แสงบุญ 86 ปี๋ แสดงว่าตึงวันถ้าบ่ถูกใจ๋ เอ้า เจริญปอน ท่านครู จะอันวันเกิดท่านครูวันเดือนหยังอะ วันเกิดวันตี้ 21 สิงหาคม อ๋อ สิงหาคม โอ้ ห่างไกลอยู่เนาะ เดือนป๋าย 2 เดือน อ๋อ เดือนป๋าย 2 เดือน บ่ใจ้ ออมสตางค์วันนี้ไปทำบุญนะ สาธุ สาธุเน่อ จ้ะ จ้ะ ออมสิน เพราะวันนี้วันท่านครูนี่ เพราะจะบุกออมสิน อนุโมทนา ฟังตึงวัน ฟังตึงวันนะ ฟังตึงเมื่อเจ๊า ตึงเมื่อแลง สาธุ นี่ฟังตึงวัน แต่กะว่าโทรบ่ตันเปิ้นบ่ได้ วันนี้ตันแล้วเนาะ เจ้า วันนี้ตันแล้ว ก็นี่จะ ถ้าว่าจะไปแวะกะปูน จะแวะไปตานไปใส่บาตรนะเจ้า สาธุนะแม่เน่อ เจ้า เจริญปอน เจ้า เจ้า อ้าว เจริญปอน สายต่อไป เจ้า สาธุ ฟังอยู่เจ้า ฟังอยู่ตี้วัด เครื่องวัดศรีปันเงินนะเจ้า อ๋อ ป้อลิงแล้วกะ เจ้า ชัดเจน ใก้ๆ ดีละ สาธุ อนุโมทนา เจ้า สาธุ ถวายก๋ำลังใจ๋ เตรียมไว้เน่อ เดือนสิงหาใก้เข้ามาละ เตรียมแล้ว สาธุ อนุโมทนา เจ้า สาธุ บุญฮักษา เจ้า โยมแม่ปราณี พยัคฆไคหพล เอา เจริญปอน ไหว้สาเจ้าท่านพระครู ฟังอยู่ไหนก่อนนี่ บ้านบัวกว้าง ตำบลนครเจดีย์เจ้า แม่ไข่แก้ว วงศ์คำเจ้า อ๋อ นครเจดีย์ละปูนเนาะ เจ้า สาธุ อาจ๋ารย์เซาะทองมาจ้วยกั๋นฮอมแป๋งอันยอดฉัตรเจดีย์วังสีคำเน่อ เจ้า ก่ำลังเซาะอยู่เจ้า ได้สักซาว ก็ได้เงินอยู่เจ้า เข้าใจ๋แล้ว ก็เดี๋ยวถ้ามันแล้วแล้วมันได้ร่วมบุญแล้วเน่อ สาธุ อนุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา จากนครเจดีย์ละปูน อ้าว สายต่อไป เหลือแหม 2 นาทีสุดท้าย จะไปลืมเน่อ ไปจ้วยกั๋นสร้างพระธาตุศรีสองเมือง โดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมกับญาติโยมศรัทธาในคลื่นวิทยุของเฮาทุกคลื่น ก็ไปฮ่วมกั๋นสร้าง ติดต่อสอบถามรายละเอียดได้ตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นมีรายละเอียด มีรายก๋านหยังพ่อง โทรถามเปิ้นได้ 0817836540 ใผจะอู้จะเอ่ยตวยตุ๊ลุงเน่อ ก็คาดว่าก๋านยกฉัตรเจดีย์ ทีแรกจะยกวันตี้ 9 กรกฎา แต่ว่าสถานการณ์มันยังบ่คลี่คลายดีเตื้อ แต่เปิ้นก็เปิดหื้อแล้วนะ ทำกั๋นได้ไป ก็เลยว่ายกยอดไปวันทำบุญอายุวัฒนมงคล วันเกิดของตุ๊ลุง 21 สิงหาคม เป๋นวันรวมญาติธรรมเน่อ ทุกปี๋ ปี๋นี้เป๋นปี๋ตี้ 11 ปี๋ตี้ 11 แล้ว ตี้ญาติธรรมในรายก๋านได้มาปบมาปะกั๋นเน่อ แต่จรวดยกฉัตรเจดีย์ ก็เดี๋ยวจะบอกแหมกำว่า เฮาจะได้วันใดดี หรือว่าจะตัดวันเสาร์วันติ๊ดก่อนเนี่ย คงจะขึ้นลงเนี่ยประมาณนั้น เอา โยมแม่เข้ามาใหม่เน่อ ของแม่จันดี เข้ามาใหม่ 7 โมงตรงละ เจริญปอน สายสุดท้าย เวลาหมดพอดี ฮัลโหล เจ้า กราบไหว้สาเจ้า เอ้า เจ้า ว่า วันนี้โยมแม่จองออมสินไว้แล้วนะเจ้า กัณฑ์เทศน์ของท่านนะเจ้า เออ กี่บาทวันนี้ วันนี้เอา 10 บาทเจ้า เออ ดีละ โมทนา สาธุ เจ้า กราบไหว้สาเน่อ เจริญปอน บุญฮักษาเน่อ เอาละเนาะ เวลาหมด หมดเวลาพอดีเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาเน่อ ทั้งตี้ติดต๋ามฮับฟังจากตางสถานีวิทยุทุกคลื่น และก็ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ วันนี้เวลาหมด หมดเวลา เลยเวลามา 1 นาทีละ ก็ขอนำรายการจากไปก่อนเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร และสาธุชนญาติโยมทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ